ธีธเนศ จิรวัฒนเมธี วัดหนองบัว อำเภอปง จังหวัดพะเยา เจิญศรัทธาญาติโยมตังหลายได้ฮับฟัง ตั้งแต่เวลานี้เป๋นต้นไป เจิญฮับฟัง เจิญท่านไหว้สา โยหัตถา เอาอาปี้น้อง อยู่คงเขตห้อง สถานเมืองไทยร่วมสี ประก๋านก๋ายวาจาใจ๋ เจ้าต๋นบุญผายงามเมืองเป๋นเจ้า พระองค์ฮักษาเจ้าประชาน้อมเกล้า สร้างฐานพะเยาเลิศเจ้า ป้อขุนงามเมืองจะรัดเรืองทั่วฟ้า กำศาสนา บวรตั้งอยู่ในหลัก น้ำธรรมกำสอนชินบัญชร อมรมิ่งแก้ว เจิญท่านไหว้สา ต๋นหลวงผ่องแผ้ว ลวดแอ่วพะเยา น้ำควัน ป่าไม้ขุนเขางามเหล่า สถานจาวบ้านฮ่วมฮัก ยินดีดอยบุษราคำ เลิศล้ำสุขี ร่วมสร้างความดี ไก๋ไก๋ อนาลโยมี สลีฮ่มใต้ ขอเจิญท่านไทยปู๋จา เจิญสิ่งศักดิ์สิทธิ์ สถิตฮักษามวลมิตร ประชาตี้มาแอ่วเล่น จุ่มอกเย็นใจ๋ เป๋นสายเป๋นเส้น น้ำเด่นศีลธรรมา พะเยาเมืองนี้ เมืองศาสนา เมืองแห่งศรัทธา แผ่กว้าง สาธุโน น ขออนุญาตปงปัน ดังฟ้าประทานผู้ข้า ขอยกมือ 10 นิ้ว ตั้งพวงมาลาดอกไม้ นบนอบน้อม แตบไต้ไหว้สา องค์พระพุทธปิมปาสารูปเจ้า ซึ่งองค์เก่าและองค์ใหม่ องค์ใหญ่และองค์น้อย อันเป๋นตี้สาสักการะสักการ ด้วยความเคารพน้อมนบปู๋จากุณเป๋นอย่างสูง ข้าเจ้าขอแตบไต้ไหว้สาถวายความเคารพครูบาอาจ๋ารย์ พระสงฆ์มหาเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกๆ รูปด้วยความเคารพน้อมนบปู๋จาธรรม เมตตาบารมีธรรม กราบแตบไต้ไหว้สาครูบาอาจ๋ารย์ ท่านพระอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ท่านผู้อำนวยการสถานี ท่านพระอาจ๋ารย์ ท่านพระครูสมุวิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุวัดฝายหิน อำเภอเมืองเจียงใหม่ ครูบาอาจ๋ารย์ พระสงฆ์มหาเถรานุเถระทุกๆ รูปด้วยความเคารพ ขอเจริญพร เจริญสุข เจริญโจค เจริญใจ๋ จงบังเกิดมีแก่บรรดาคณะศรัทธาสาธุชน ญาติโยม พุทธบริษัท ป้อออกแม่ออก นักศีลนักบุญ หมู่เฮาเจ้าข้าต้านตังหลายทุกๆ ท่าน ณ โอกาสบัดนี้ขอสรีสวัสดียินดีต้อนฮับเจริญพร สาธุชนญาติโยมเข้าสู่ในช่วงรายการสารธรรมยามแลง ในช่วงมรดกธรรมพื้นเมือง ในช่วงเวลาดีๆ แบบนี้ ยามแลง 16 นาฬิกาถึง 17 นาฬิกา ในต๋อนแลงวันนี้ได้พบปะกับอาตมาภาพ พระธีรเนตร จิรวัฒนเมธี รักษาการเจ้าอาวาสวัดหนองบัว ตำบลงิม อำเภอปง จังหวัดพะเยา ซึ่งในวันนี้ขอกราบขอยินดีต้อนรับศรัทธาญาติโยมสาธุชน พุทธบริษัท ป้อออกแม่ออก นักศีลนักบุญ ทุกๆ ท่านได้เข้ารับฟังรับชมกันอยู่ในขณะนี้ ซึ่งในต๋อนนี้นั้นท่านทั้งหลาย ป้อออกแม่ออกศรัทธาตี้ได้ติดต๋ามรับฟังกันอยู่ในคลื่นวิทยุออกอากาศผ่านสถานีวิทยุคลื่น FM 104.50 วัดฝายหิน มช. คลื่น FM 100.25 วัดพระบาทอุดม อำเภอฝาง จังหวัดเจียงใหม่ คลื่น FM 106.25 มนต์เสียงธรรม อำเภอแม่แจ่ม และคลื่น FM 98.75 เมกะเฮิรตซ์ วัดห้วยตองสัก อำเภอจอมตอง และ FM 88.25 เมกะเฮิรตซ์ วัดศรีปานเงิน อำเภอสันป่าตอง FM 89.50 เมกะเฮิรตซ์ บ้านตุ้งเรดิโอ อำเภอสันป่าตอง และทางเฟซบุ๊กไลฟ์ สถานีวัดฝายหิน และเพจคลื่นสีขาวเพื่อชาวประชา และเพจเฟซบุ๊กไลฟ์ตุ๊ที ซึ่งต๋อนนี้คณะศรัทธาญาติโยมสาธุชน ป้อออกแม่ออก นักศีลนักบุญ แค่แฟน FC รายก๋าน ทุกๆ ท่านตี้ก่ำลังติดต๋ามฮับชมและฮับฟังกั๋นอยู่ในคลื่นความถี่ทุกตี้ทุกตางในขณะนี้ยามนี้นั้น แล้วก็ขอทักทายถวายความเคารพครูบาอาจ๋ารย์ ทักทายไปยังบรรดา FC ญาติโยม ญาติโยมสาธุชนตี้ติดต๋ามฮับฟังผ่านเฟซบุ๊กไลฟ์กั๋นอยู่ในขณะนี้ บ่ว่าจะเป๋นตังครูบาอาจ๋ารย์นะ สายหลายตี้หลายตาง ตังท่านพระอาจ๋ารย์ ญาติโยมต่างจังหวัด สระบุรี ชลบุรี เชียงใหม่ พะเยา สัตหีบ ตลอดจ๋นเถิงครูบาตางนครพนม ตี้ก่ำลังได้ติดต๋ามฮับฟังกั๋นอยู่ในขณะนี้ แล้วก็บรรดาปี้น้องคณะศรัทธาญาติโยมป้อเลี้ยงโฮงงานผาสาทอุดมศรีสันนะ ปี้หนานเมืองจุน แล้วก็ตังปี้หนานสลายอดเมืองพะเยา แต่ว่าปะกั๋นตี้ห้างเจริญภัณฑ์ แต่บิดหลังต่ำบ่ได้ตั๊กกั๋น ขอสุมาอภัย แล้วก็ศรัทธาญาติโยมในส่วนตี้เขตนะ สหกรณ์ โยมป้อคันชิต ชันเชี่ยว มหาอุบาสกผู้ก๊ำอาตมาภาพ ก็ยังได้ติดต๋ามฮับฟัง แล้วก็ศรัทธาญาติโยม คุณโยมปี้พลวัฒน์ อันนี้ศรัทธาสันป่าตอง อันนี้เมาขายของอยู่บ่แล้วเตื้อ ตลอดจ๋นเถิงศรัทธาญาติโยม FC นะ ตี้ติดต๋ามฮับฟังอยู่ในช่วงรายก๋านกั๋นอยู่ในขณะนี้นะ บัดนี้ทุกท่าน ท่านทั้งหลายนะ เข้ามาร่วมฮับฟังกั๋นอยู่ในขณะนี้ เมตต๋าคนละไลก์คนละแชร์เน่อ ศรัทธาญาติโยม เปื้อเป๋นก๋านนะ เผยแผ่พระสัทธรรมกำสอน เผยแผ่เป๋นธรรมทานกั๋นในคราวครั้งนี้ กั๋นในปีคากาลบัดนี้ ตลอดจ๋นเถิงญาติโยมทุกท่านนะ ตี้ได้เดินท่าเดินทางเข้ามาสดับฮับฟังในพระธรรมเตสนาในช่วงแลงของวันนี้ FC ต่างจังหวัดต่างอำเภอนะ เมืองฝาง แม่แจ่ม จอมตอง สันป่าตอง ดอยหล่อ ตลอดจ๋นเถิงลำปาง ตี้ฮับฟังกั๋นอยู่ในขณะนี้ เดี๋ยวต๋อนช่วงสุดท้าย ก็จะได้เปิดสายหน้าไมค์หื้อกับศรัทธาญาติโยมสัก ในส่วนตี้เขตนะ สหกรณ์ โยมป้อคันชิต ชันเชี่ยว มหาอุบาสกผู้ก๊ำอาตมาภาพ ก็ยังได้ติดต๋ามฮับฟังธรรมยามแลงช่วงมอเหนือ ได้มาตรัสเตสน์เตสนาเปื้อเป๋นก๋านผายโผดแก่บรรดาคณะศรัทธาญาติโยมสาธุชน พุทธบริษัท หมู่เฮาเจ้าข้าทุกๆ ท่าน ท่านทั้งหลาย หื้อได้สดับฮับฟังกั๋น ในช่วงนี้ ญาติโยมสาธุชนทุกท่านนะ ประสบเหตุ ประสบปัญหาไวรัสโควิด-19 ก็ถือว่าก่ำลังเริ่มระบาดหนัก เพราะฉะนั้นแล้วช่วงนี้ญาติโยมไปตี้ไหนก็ฮักษาสุขภาพกั๋นตวยนะ บ่ดีตี้จะไปตี้ไหนก็ป้องกั๋นหื้อเรียบร้อย ใส่หน้ากากอนามัย พกเจลแอลกอฮอล์ ฮักษาระยะห่าง เว้นระยะห่างหื้อดี หื้อเรียบร้อย เปื้อสุขภาพอนามัยตี้ดี และบ่ลืมนะ คนไหนมีวิทยุ คนไหนผ่าน เล่นโซเชียลมีเดีย โทรศัพท์มือถือ ก็ฟังรายก๋านในช่วงสารธรรมยามแลงตึง 5 วันนี้ได้ อย่างช่วงอาตมาภาพมาเป๋นคนสุดท้าย ฮับเป๋นคนสุดท้ายในช่วงยามแลงของวันนี้ ประจ๋ำวันศุกร์ตี้ 6 สิงหาคม 2564 ซึ่งในวัดนี้ศรัทธาญาติโยมสาธุชน ป้อออกแม่ออกเฮาทุกๆ ท่าน ในเนื้อธรรม พระธรรมเตสนา ในส่วนของช่วงรายก๋านของอาตมาภาพในต๋อนแลงของวันนี้นั้น ก็จะได้น้อมนำเสนอในช่วงนะ ในช่วงของพระธรรมเตสนาชาดกปื๊นเมืองเรื่องพระอภัยมณีผูกถ้วนสอง ซึ่งก่อนในช่วงวันนี้นั้น อาตมาภาพจะได้น้อมนำพระสัทธรรมเตสนาปื๊นเมืองเหนือเรื่องพระอภัยมณี ได้มาตรัสเตสน์เตสนาเปื้อเป๋นก๋านผายโผด โผดผายหื้อแก่บรรดาคณะศรัทธาสาธุชนญาติโยม เราทุกท่าน ท่านทั้งหลาย ในวันนี้เราท่านทั้งหลายจะมาติดต๋ามกั๋นว่า ระหว่างพระอภัยมณีกับศรีสุวรรณจะเลือกเฮียนวิชาอะหยัง ก็จะมีกำตอบในผูกถ้วนสอง ศรัทธาญาติโยม วันนี้ท่านไหนฟังธรรมแล้ว ต๋อนเปิดสายหน้าไมค์ สามารถส่งกำตอบออกมาได้ว่า พระอภัยมณีและศรีสุวรรณไปเรียนหนังสือหรือว่าไปเรียนวิชาอยู่ที่เมืองอะไร และคนผู้พี่พระอภัยมณีเรียนวิชาอะไร และศรีสุวรรณนั้นเฮียนวิชาอะไร และสุดท้ายทั้งสองคนนั้นมีค่าครู จ่ายค่าครูเป็นอะไร เป็นสินจ้าง เป็นสินค่า เป็นขันตั้งขึ้นครูนะ ใช้อะไรเป็นขันตั้งขันตำขึ้นครู เป็นของปัณฑนันท์ หรือว่าเป็นของจ้างของอภินันทนาการ ซึ่งบัดนี้นะ เนื้อหาสาระในผูกถ้วนสอง ก็จะได้เจิญจวนศรัทธาปี้น้องทุกท่าน ท่านทั้งหลาย ได้ติดต๋ามรับฟังในพระธรรมเตสนาพระอภัยมณีผูกถ้วนสอง ซึ่ง ณ บัดนี้ขอเรียนเจิญศรัทธาญาติโยม สาธุชน พุทธบริษัท ป้อออกแม่ออกศรัทธา ทุกๆ ท่านทุกๆ คน จุ่งได้ปากั๋นตั้งใจ๋ น้อมสดับรับฟัง พระสัทธรรมเตสนาในปื๊นเมืองเหนือเรื่อง พระอภัยมณีผูกถ้วนสอง ณ วาระโอกาสต่อจากนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เตวะอุปโภคันติยา ปุตตะ วุจจะเต ปิญญา มนุสสานัง วาจานัง สาธะโว ดูรา สัปปุริสะตังหลาย ตังญิงจายอันใหญ่น้อย อันเข้ามาในตี้นี้ จงเอากั๋นตังโสตประสาท หูดับฟังยังพระอภัย และศรีสุวรรณผูกถ้วนสอง ดังจักวิสัชนาไปไปนานี้เตอ ตถากาเล ในกาละเมื่อเจ้าตังสองปี้น้องยังเจียรจากั๋นดังอั้น ส่วนว่าสะหลีสุวรรณโพธิสัตว์เจ้าเก่าก็เจียรจา ต่อปี้แห่งต๋นด้วยกำว่า ข้าแต่ปี้เป๋นเจ้า ส่วนข้าผู้น้องนี้ก็หากเปิงใจ๋ยังคู่ปี้ แต่กระบองค้อนแก้วแต่มาได้อยู่ นึกแต่ในใจ๋นำ บ่ออกปากหากใค่ได้ยังเจิงศึกสงคราม ผิว่าไล่แล้วหากจักเป๋นป้อใจ๋ หรือจุมปูโลกเตตังวัน และว่าอั้นแล้ว ส่วนพระอภัย ก็จึงเจียรจาว่า ตะตะ ดูราเจ้าน้องหากแก่ปี้เหย อันว่าสัตว์เปรตกุณกอง อันเดจุเยื่องจุพากั๋นดังกุปี้ จักลำเปิงดูนี้กั๋วบ่สม ดังความปรารถนาไว้ใฝ่มาก เหตุว่าวัตถุเข้าของเงินคำหาบ่ได้ปาเอามาแต่บ้านเมืองของเฮา เหตุดังอั้นเฮาก็จักได้อันได้มาปู๋จา กุณแห่งนั้นจะ โส โพธิสัตโต ส่วนว่าบรมโพธิสัตว์เจ้า อันมีปัญญาอันฉลาด ก็จึงเจียรจาต่อปี้แห่งต๋นว่า ข้าแต่ปี้เป๋นเจ้า บัดนี้นา เจ้าว่า อย่าร้อนใจ๋สันใดแล อันเตอ อันว่าแว่นต๋ามะโลงแห่งเจ้า จุ่งเอาปู๋จาหื้อแก่อาจ๋ารย์เจ้าเต๊อะ ต้านหากจักอนุญาตปงปัน หื้อแก่เจ้ากูจะแล เตนะ ด้วยเหตุดังอั้น เจิญปี้เป๋นเจ้าจุ่งไปเต๊อะ ส่วนว่าตั๋วข้าผู้น้องหากจักอุปัฏฐากยังอาจ๋ารย์เจ้าอยู่ตี้นี้จะแล ว่าอั้นแล้วก็ประก๋านยกย่างใหญ่ไก๋ก้าไปหั้นแล ส่วนสะหลีสุวรรณโพธิสัตว์เจ้าก็ก่อยมอบก๋านเลี้ยงเดินไป ก็หันยังอาจ๋ารย์เจ้าอันนั่งอยู่ตี้แต้นแก้ว เมื่อมีไม้เต๊าและแลงจ๋านอันอยู่ฮิมตี้นั่งแล้ว เอาเจ้าอันบ่มีกำสลังสงสัยว่าเป๋นบุคคลผู้ใดดังอั้น ก็เข้าไปหากั๋นว่าเข้าไปรอดแล้วก็ไหว้โดยเคารพครบยาม ก็เจ้าก็นั่งอยู่อันตี้ควรแก่ต๋นหั้นแล ตัง เตสสะ โพธิสัตโต ส่วนอาจาริยาปะโมกข์ต๋นตะลงยังกุณกองหันยังโพธิสัตว์เจ้าแห่งเฮาก็มอบก๋านเข้าเฝ้าดังอั้น ต้านก็เจียรจาผาสะไหลว่า ดูรามาณวะ เจ้าผู้มีรูปโสมนมพรรณวรรณะเล้างาม เจ้ากูลุกแต่บ้านเมืองตี้ใดมานั้นจา ตี้นั้นนา ประโยชน์แห่งเจ้ากูก็มีโดยอาก๋านสันใดจา ตัง สุตวา วาจานัง โพธิสัตโต บรมโพธิสัตว์เจ้า ได้ยินกำแห่งปาโมกข์อาจ๋ารย์หากถามต๋นดังอั้น ก็กล่าวตอบกำไปว่า สามีข้าแด่เจ้ากู ปุตตาหลงสาดเปตกุลกอง อันวิเศษผู้ข้าลุกแต่เมืองรัตนา อันเป๋นมหาราชธานี มีกำมะกำหาตานา ใค่สืบเฮียนเยาว์ยังศาสตร์เปตวิชา กุลกองอันมีจื้อว่าเจิงก้องกำบองอันฉลาดหื้อแล้วยังใจ๋จะนาสงครามข้าศึกศัตรู ผู้ข้าก็มีกำหาตานาโดยประก๋านดังนี้แล อัฏฐะ ในกาละเมื่อนั้น ส่วนอันว่าอาจาริยะเจ้าได้ฟังยังอาก๋านกิริยาเป๋นดังอั้น ก็ฮู้ว่าจาติเจื้อขัตติยราชวงศา ก็คดมาหาตี้ไก๋แล้วก็เจียรจา โดยถ้อยกำอันควรฮักต่างๆ ว่า ตาตะ ดูรามา นามว่าผู้มีลักษณะอันงามนาม อันควรฮักควรแป๋ง ผิว่าเจ้าใค่ได้ยังวิชาศิลปะกุลมนต์เยื่องอันใด ก็จุ่งเอายังศิลปะกุลเยื่องนั้นเต๊อะ ว่าอั้นแล้ว กั๋นว่าตะวันค่ำแล้วดังอั้นนา ก็ปาไปยังยอดเขาอันนึ่ง อันมีขวางราบเรียบเปียงงาม แล้วก็สั่งสอนยังกุลกองและศาสตร์เปตหื้อแก่ตั้งแต่เก๊าตลอดเถิงปาย บ่หื้อเศษสะหลอม สักอันแล้ว มักว่าเจ้าโพธิสัตว์เจ้าก็เฮียนเอาจุปาก๋านประมาณว่าได้ 7 เดือนไป ก็ปริปูรณาปาละมวลจุปาก๋านก็มีหั้นแล ตถา อภัยมณียา ส่วนว่าพระอภัยก็เข้าไปหายังราชครู ผู้อันจบและศาสตร์ยังเป่าปี่ แต่กั๋นว่าเข้าไปรอดแล้วก็ถวายยังแหวนธรรมรงค์หื้อปู๋จากุณอันวิเศษแก่อาจ๋ารย์เจ้าต๋นนั้นหั้นแล อาจ๋ารย์เจ้าก็ฮับเอาแล้วก็จึงสั่งสอนยังศาสตร์เปตอันวิเศษต๋ามกุลกองจุปาก๋าน 7 เดือนบัวละมวลแล้วก็จึงได้จุปาก๋านยังอันมีประโยชน์และหื้อเป๋นกุล ก็บอกกล่าวหื้อจุปาก๋าน อัฏฐะ เมื่อนั้นส่วนพระอภัยได้เมื่อแล้วยังประโยชน์ จนะแห่งต๋นเจ้าก็สั่งอำลายังอาจาริยะเจ้า แล้วก็ผ่าปรารภเปื้อจักยาตะลากาไก๋มา สู่สะเลสุวรรณผู้เป๋นน้องแล้วก็ไหว้กราบอำลายังอาจ๋ารย์หั้นแล อัฏฐะ ได้กาละนั้นส่วนอาจ๋ารย์ปาโมกขาเจ้าก็เอายังแหวนธรรมรงค์คืนไว้หื้อแก่พระอภัยดังเก่า ก็จึงกล่าวว่า ดูรามานะว่า ปันดังตั๋วเฮานี้ก็ปะบ่ประโยชน์ด้วยเงินคำสัมปัตติดังอันมีก๋ำหนดไว้ เปื้อบ่หื้อเป๋นสาตันแก่บุคคลตังหลาย เว้นไว้แต่ลูกพญา และลูกเศรษฐีผู้มั่งมีเป๋นดี จึงจักร่ำเรียนได้ และเตนะเหตุดังอั้นนา เจ้าจุ่งเอาแหวนธรรมรงค์รูปนี้ไปสู่บ้านเมืองแห่งเจ้าเต๊อะ ว่าอั้นแล้ว ก็บ่กล่าวยังกำโวแต๊ จ๋ำเริญใจ๋แก่พระอภัย ด้วยกำว่า ดูรามาณวะ จุ่งหื้อมีเตจา ฤทธีอานุภาพ หื้อได้เป๋นเจ้าภาพอาณา หื้อสุขี ตี้กาเตี้ยงเต้า 120 ขวบเข้าเป๋นแดนเต๊อะ ว่าอั้นแล้วก็มอบเวนยังปี่แก้วเล่มผาเสริฐ แล้วก็หื้อไปหั้นแล สะเลสุวรรณโณ ส่วนสะเลสุวรรณโพธิสัตว์เจ้า ในเมื่อบัวระมวลแห่งวิชชาเพชรกุณกองอันผาเสริฐแล้ว ส่วนอาจาริยะเจ้าต๋นนั้นแล้วก็เจียรจา ผาสะไหลเหมือนดังอาจาริยะเจ้าต๋นนั้นแล้วก็ไหว้สาอำลาโดยตี้ติดตี้เต้า แล้วก็ญาตะลากาไก๋ยกย้ายออกจากตี้นั้นมาแล้วก็มาผสม พบกับโดยปี้แห่งต๋นในหนตางตี้นั้นหั้นแล กั๋นว่ามาผสมพบกั๋นแล้วก็มาเจียรจากั๋นว่า ดูราเจ้าน้องฮังแก่ปี้เหย กำมะกำหาตานาแห่งเจ้ากูก็ยังสมฤทธีดังกำมะกำตาเรวิตกอันจะลืออัฏฐะเหมือนนั้น โพธิสัตว์เจ้าก็กล่าวว่า อำเออกำมะกำหาตานาแห่งข้ายังสมฤทธีจุประก๋านแล้วแล ได้เมื่อเจ้าตังสอง ยังเจียรจาผาสะไหลเซิงกั๋นไปมาดังอั้น ก็เอากั๋นเสด็จยกย่างย้ายออกจากปะจันตคามนั้น ก็มาลัดเอายังป่าไม้ตังสอง และดอยดงโดยหนตางยันก้าวไก๋ประมาณ 15 วัน จึงจักมารอดบ้านเมืองแห่งป้อแม่แห่งต๋นหั้นแล ปัตตวารัตนมหารัฐา เปตาเตสวาโปตกา ในเมื่อเจ้าตังสองมารอดมาเถิงยังเมืองต๋นแล้วดังอั้น ส่วนพญาสุทัศน์ต๋นเป๋นป้อก็เรียกหามายังลูกฮังตังสองโดยกำว่า ตาตาดูราเจ้าลูกฮังแก่ป้อแม่เหย ตั้งแต่เจ้ากูออกพรากจากบ้านไปนั้น กูป้อก็ตำนองก้องหาเจ้าลูกฮักจุวันคืนค่ำเจ๊า บ่มีหวังอันจักสูญหาย บัดนี้เจ้ากูนะ ก็ได้ยังสาดสิบปากกุณกองอันปกป้องนั้นจา ตั้งสุดตั๋ว เมื่อนั้นพระอภัยผู้เป๋นปี้แห่งโพธิสัตว์เจ้า ก็กล่าวหื้อฮู้ข่าวจุประก๋านว่า ข้าแด่ป้อเป๋นเจ้า ดังผู้ข้านี้หากเฮียนเอายังสาดเวทเปตอันเป่าปี่แต๊ ส่วนเสสุวรรณ ผู้น้องก็เฮียนเอายังคู่กวัดแกว่งค้อนกำบองแก้วว่าสันเดแบนเดนเล อันว่ากุณกองตังสองประก๋านนี้ อันจักหาเปรียบเตียมบ่ได้ก็เป๋นแล ตังสุดตั๋วมันจานังโมหัง พญาสุทัศน์ต๋นเป๋นป้อได้ยินยังกำลูกเต่งต๋นกล่าวดังอั้น เต้าต๋นอันนั้นบ่พิจารณา ก็ยังทรงราชโขดเกียรติแต๊นักหนา เต้าก็ด่าร่ำไร ยังลูกฮักแห่งต๋นโดยปริยายหลายประก๋านต่างๆ วันนั้นแล ตะบัดถังภกาเสนโต สัตถาสัพพัญญู พระปุทธเจ้า ต๋นเป๋นเหง้าแก่โลก โลกาจักสำแดงยังอัตถะอันนั้นมาหื้อแจ้ง ก็กล่าวเป๋นสัมปุทธกถาว่า สุทัสสนะจีวรา เวจารา วาจานัง สุตวา ปุตตะกา ไมหัง ภโรสยา ภิกขเว ดูรา ภิกขุตังหลาย ต๋นตะลงปริสุทธิ์ขนาดอันเป๋นเจื้อจาดอรหันตา ได้เมื่อพญาสุทัศน์ได้ยินกำอันลูกต๋นหากบอกกล่าวสันนั้น ดังอั้นก็กล่าวเป๋นคาถาว่า หะเร หะเร ดูราลูกผู้ถ่อยไร้ อันเกิดมาเสียเจื้อจาดขัตติยราช ขกุลราชวงศาสุญญะ อันลือป้อยว่าไปเฮียนเอายังของอันหาประโยชน์บ่ได้ มีกาว่าจังไรหื้อเสีย เข้าของสัมปัตติเงินคำอันจะเหลือ ดูราลูกผู้ถ่อยไร้ อันว่าของเครื่องเล่นตังหลาย มีต้นว่าตุริยานุนทีและกองกอง จ้างจ้อยและสีซอ ผู้หญิงตังหลายอันอยู่ในเมืองกุฏินี้ ก็หากได้เสี้ยงจุคน จักเรียนหามาหื้อเป๋นประโยชน์ จะนาแม่นเต้าเส้นผมตัดมนก็หาบ่ได้แล สูดังตี้ลือพ้อยร่ำเรียนมาหื้อเป๋นตี้จั้ง ตี้เปิงแก่ตั๋วเป๋นกุณกองอันต๋ายอมบ่ประกอบโดยอันเข็ญใจ๋แล หะเร ดูกราลูกผู้ถ่อยอันไร้ หาผญาปัญญาบ่ได้ เกิดมาในขกุลราชวงศา ป้อยจักหื้อเสียจาดเจื้อแห่งสามันตราชอันจะเหลือ ดูราลูกผู้ถ่อยไร้ ป้อยกระตำหื้อเผิดหน้าอายต๋า แก่เต้าพญาตังหลายในสกลจุมปูทวีปตังมวล ผิว่าเต้าพญาตังหลายได้ฮู้ก็จักเผิดหน้าอายต๋า แต๊งแต๊บ่สงสัย โสญาดังฤๅไปแสวงหาสัตว์เปตกุณกองได้หลายเดือนหลายวัน ป้อยว่าหาของอันจักเป๋นประโยชน์จะนะบ่ได้ โสจงเอากั๋นหนีไปจากบ้านเมืองเตเนเตอ ผิว่าสูญแลหากบ่หนีดังอั้น กูจักเอาค้อนอันใหญ่ตี๋หัวสูเจ้าหื้อแตกย่อยไป ยามนั้นสูจักต๋ายเตี้ยงแต๊บ่สงสัยจะแล ว่าอั้นแล้ว ก็ตืบยังเต๋นหื้อดังตั๋วผาสาทตังมวล เบ้เบิดหื้อใบค้อนอันผาดุจจักฆ่าหื้อต๋ายแล้วไป ก็ตรัสโดยเสียงดังราชสีห์ มีฤทธิ์อำนาจแผดร้องใส่สัตว์ตังหลาย วันนั้นก็เป๋นแล เตวะอุปโภ ส่วนเจ้าตังสองนั้น อันได้ยินกำป้อแห่งต๋นหากกล่าวดังอั้น ก็มีความสะท้อนฮ้อนใจ๋ มีเหื่อหากไหลออกมาแต่ตั๋วตังมวล ยินเผิดละอายแก่เสนาอามาตย์ราชมนตรีตังหลาย อันจักอยู่ผาสาทตี้นั้นได้ก็เอาก านสั่งยังแม่และอามาตย์มนตรีก็หนีไปวันนั้นแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจาห้องเหตุยัง พระอภัยผูกถ้วนสองก็บังคมบัวระมวลสมเร็จเสด็จ พระธรรมเตสนาในเนื้อหาสาระพระอภัยมณีผูกถ้วนสอง ก็ได้บรมวลจบลงไปเป๋นตี้เรียบร้อยแล้ว ซึ่งในวันนี้ผูกถ้วนสองนั้นเข้ามาปุ๊บเนื้อเรื่องมีก๋านหักเหกั๋นเกิดขึ้น ดังตี้อาตมาภาพได้บอกได้กล่าวคณะศรัทธาญาติโยมเอาไว้แล้วว่า จะมีก๋านตอบคำถามกั๋นเกิดขึ้นว่า ต๋อนแรกว่าจะถามสามอย่าง เอาไปเอามาขอถามอย่างเดียวปะละ ว่า สองปี้น้องสาเหตุ บ่ใจ้ ต้องถามว่า พระอภัยมณีและศรีสุวรรณเรียนวิชาอะไร ผู้ปี้เฮียนวิชาอะไร และผู้น้องเรียนวิชาอะไร ซึ่งในต๋อนนี้เดี๋ยวก็จะถือว่าเป๋นช่วงก๋านเปิดสายหน้าไมค์ เพื่อเป๋นก๋านตอบคำถามสักสองสาย สองถึงสามสายก็ปอละ โดยจะได้จำกัดเวลาหื้อศรัทธาอู้เพียงท่านละ 1 นาทีปอ 1 นาทีนี่ถือว่ายาวไปนะคุณโยม ศรัทธาญาติโยมเตรียมจดปากกา เตรียมก๋ำปากกาเน่อ นะ ตุ๊เจ้าจะได้บอกหมายเลขเบอร์โทรศัพท์หน้าไมค์เบอร์ใหม่ เบอร์ตี้แล้วมันเป๋นเบอร์โทรศัพท์ในไลฟ์เฟซบุ๊ก โทรมาทำหื้อสัญญาณขัดข้อง เตรียมปากกาจดเบอร์โทรเน่อโยมเน่อ 098 245 4005 ครั้งตี้สองเน่อ 098 245 4005 ครั้งตี้สาม 098 245 4005 ครบสามครั้งแล้ว อาตมาภาพจะขอรับสายหน้าไมค์นะ สามสายเน่อ ศรัทธาญาติโยมนะ ถ้าโทรมาสายซ้อนก็ฟั่งน้อย อย่าน้อยอกหมองใจ๋นะ เสร็จแล้วหลังไมค์ ออกรอนรายก๋านจบแล้วก็สามารถโทรมาหื้อก๋ำลังใจ๋ตี้หลังไมค์ก็ได้เน่อ ศรัทธาญาติโยม ซึ่งในต๋อนนี้นะ อาทิตย์ตี้แล้ว ระหว่างตี้รอสายหน้าไมค์นั้น อาตมาภาพก็ได้มีเรื่องประกาศขออนุโมทนานะครับ บรรดาเจ้าภาพเจ้าศรัทธาญาติโยม ป้อออกแม่ออกในกัณฑ์เทศน์ ผู้ร่วมบุญถวายกัณฑ์เทศน์ บูชาธรรมผูกตี้นึ่ง อาทิตย์ตี้แล้ว หมายมีแม่หลวงสม บุญปราบ คณะศรัทธาบ้านจ้างเคี่ยน อำเภอเมืองเจียงใหม่ ศรัทธาครูอุปัฏฐากอาตมาภาพ สมัยเฮียนหนังสืออยู่เจียงใหม่ เอามาละสายตี้นึ่ง อาจจะสัญญาณก็อาจจะดูดหน้อยเน่อ ก้านมันได้ยินก็ว่าบ่ได้ยินอย่างใดก็ขอสุมาอภัยเน่อ ขอเจริญพร ตี้ไหนเอ่ย โอ้ สารภี ตอบกำถามหน้อยบ่ ว่าอันพระอภัยมณีและศรีสุวรรณ ผู้ปี้เฮียนวิชาอะหยัง อ้อ อี่แม่ โอเค สาธุ ถูกต้อง เอ๊ะ ส่งของตี้ระลึกเป๋นอะหยังไปตี้หา เอาบุญไปก่อนบ่อั้น ก็ว่าจะเอาวิทยุ อะหยังก่อ สาธุ ชัดเจนเนาะ โยมแม่เนาะ สารภี โอ้ เอา อันนี้ฟังจากคลื่นอะหยัง ฝายหินกา ก็ว่าตี้ไหนโยมแม่ อ๋อ 104 เนาะ 104 วัดฝายหิน มช. เจียงใหม่เนาะ ครับ นะ น่ากะโยมแม่ โอเค อนุโมทนาขอบพระคุณเน่อ ครับ มีสายซ้อนพอดีเลย รับสายตี้สองเน่อ คุณโยมเน่อ สาธุ คุณโยมโทรมาแหมรอบนึ่งเน่อ ตี้โทรมาสองสายตะกี้ โทรมาแหมรอบก็ได้เน่อ ดับปิ้ง ถ้าจะบ่โทรมาเต๊อะฮะ เอาไว้หั้นก่อน นะ ศรัทธาญาติโยมนะ โยมแม่เฉลยไปแล้ว พระอภัยมณีและศรีสุวรรณ คนผู้ปี้เฮียนวิชา นะ ต๋ามตี้ดังโยมแม่เปิ้นได้บอกมานะ ค้างแหมสองสายตะกี้โทรมา นะ ใผเอ่ย นะ 9209 นะ โทรมาแล้วนึ่ง บ่ได้รับสองสาย นะ ศรัทธา ถ้าจะเป๋นแม่ออกจ้างเคี่ยนนะ เบอร์นี้นะ ถ้าจ๋ำบ่ผิด คุณโยมสามารถโทรมาทักทายอู้จ๋ากั๋นได้เน่อ นะ แหมนึ่งสาย นะ รอแหมสายหน้าไมค์ นะ ตี้จะได้รอเปิดหื้อกับบรรดาศรัทธาญาติโยมสาธุชน ได้มาร่วมหื้อแสดงความคิดเห็น ในเฟซบุ๊กไลฟ์ก็มีตอบมาเหมือนกั๋น อันนี้โยมปี้เพ็ญนภา สุทธวงศ์ อาจ๋ารย์สอนครูโรงเรียนเชียงคำวิทยาคมพะเยา ตอบว่า เรียนวิชากระบี่กระบองเจ้า โอเค ถูกต้อง บ่ฮู้จะเอาหยังมาแจก จะแจกวิทยุเน่อ ก็ยังบ่ได้เซาะเตื้อ ก็ถือว่าร่วมสนุกกั๋นเนาะ อู้จ๋า ถือว่าฟังธรรม แสดงว่าคุณโยมทุกท่านมีความตั้งใจ๋รับฟังพระธรรมเตสนาของแท้จริง ก็สามารถโทรมาหื้อก๋ำลังใจ๋กั๋นได้ ศรัทธาญาติโยมนะ โทรมาตี้เบอร์ 098 245 4005 เน่อคุณโยมเน่อ ต๋อนนี้ก็ในช่วงตี้ได้รอ อาตมาภาพก็จะได้พลางสรุปนะ พระธรรมเตสนาพระอภัยมณีผูกตี้สอง หื้อคณะศรัทธาญาติโยมทุกๆ ท่านได้สดับรับฟังกั๋น ในช่วงนี้ในพระอภัยมณี โอ้ ผูกตี้สอง ยังบ่ตัน แต่มีโทรมาสายละ นี่ใผเอ่ย อาจจะขออนุญาตฮับโทรศัพท์เน่อ เจริญพร อันนี้ตี้ไหนเจ้า อ๋อ แต้โฮม อี่แม่ อาทิตย์ตี้แล้วฟังอยู่เนาะแม่เนาะ วันนี้ฟังเหมือนเดิมเนาะ สาธุเน่อ วันนี้ชัดเจนเนาะ เซนปูน พระอภัยมณีวันนี้เฮียนปี่ เฮียนกระบี่กระบอง บางคนนึ่งเฮียนเป่าปี่ โอ้ บ่ตันสักกำเนาะ ดีแล้ว บ่ตันเป๋นหยัง ดีแล้วตี้โทรมาหื้อก๋ำลังใจ๋ อันนี้ศรัทธาลำปางเนาะ โยมแม่เนาะ ขออนุโมทนาขอบพระคุณเนาะ โยมแม่เน่อ สาธุ อนุโมทนาเน่อ สาธุ เจริญพร ครับ ขอกราบเส้นใต้ไหว้สาต้านเจ้าด้วยความเคารพครับ ตี้ไหน ได้ฟังพระธรรมเตสนามรดกธรรมพื้นเมือง โอ้ ม่วนละเมาเอาใจ๋ดีนะต้านเจ้า สาธุ อันนี้ตี้ไหนครับ ใผเอ่ย อ๋อ อยู่นี่ครับ อยู่สารภียังเนิ่งเลยครับ สารภีอย่างนึ่งครับผม ครูบาอาจ๋ารย์ตังใดฮู้น้อ เสียงม่วนเนาะ อาจ๋ารย์ท่านนี้ โอ้ ต้านเจ้าเตศน์ม่วนดีครับ สาธุ ต้านเจ้าอยู่พะเยาแม่นก่อครับ แม่นครับ อาตมาภาพมาอยู่พะเยา อ๋อ มันน้ำเสียง เสียงปาก มันดังเจียงฮายพะเยา ต้านเจ้า สาธุ อภัยมณี สิงห์สุวรรณเนาะ ใช่ ครับ ใช่ ใช่ ครับ ครับ ครับผม ขอบพระคุณตี้หื้อกำลังใจ๋เน่อ วันนี้ฟังพระอภัยมณี ครับ เฮียนหนังสือ ครับ ถวายกำลังใจ๋ต้านเจ้าด้วยครับ กราบไหว้สาครับ สาธุ ขอบพระคุณเน่อ ครับผม อันนี้สายปี้น้องสารภีอย่างนึ่ง อันนี้เบอร์ใผเนี่ย 0592 0592 อันนี้โทรมาสองเตื้อ โทรมาใหม่ก็ได้เน่อ ต๊าย 5471 อันนี้ตังใดบ่ฮู้เนาะ โทรมา เอาละ ศรัทธาญาติโยม บัดเดี๋ยวนี้ 16 นาฬิกา 52 นาที ก็ลางว่าบ่มีใผโทรมาแล้วเนาะ นะ ถ้าจะโทรมาก็ขอเป๋นช่วงหลังไมค์เน่อคุณโยมเน่อ นะ โทรมาหื้อกำลังใจ๋กั๋นหลังไมค์ได้เนาะคุณโยมเนาะ อันนี้คณะศรัทธาครูบาอาจ๋ารย์จากจังหวัดแป้ ท่านอาจ๋ารย์พันธวัฒน์ บอกว่าเสียงตึงม่วนนะครับ ก็ขออนุโมทนาบุญตวย เจริญพร โอ้ ตี้ไหนเอ่ย แม่ออก ตี้ไหนเอ่ย อ๋อ หางดงเนาะ อันนี้ฟังคลื่น 104 เนาะ โยมแม่เนาะ ชัดเจนนะโยมแม่เนาะ อ๋อ ครับ ใช่ สาธุ อนุโมทนาขอบพระคุณนะโยมแม่เน่อ สาธุ เจริญพร ครับผม สาธุ เจริญพร อันนี้น่าจะเป๋นสายสุดท้ายละ อาตมาภาพขออนุญาตปิดสายหน้าไมค์นะคุณโยมนะ สามารถโทรมาหื้อกำลังใจ๋ได้ต๋อนหลังไมค์ อาตมาภาพจะขอสรุปเนื้อหาสาระในพระอภัยมณีผูกตี้ 3 ตี้ได้กระทำบำเพ็ญบุญ ซึ่งก็ต๋อนนี้นะ เอา มาแหมนึ่งสาย อ้อมสายก็ได้ อ้อ ฮัลโหล ขอเจริญพร ค่ะ ท่านเจ้า ครับผม อยู่อำเภอป่าซางนะเจ้า อ๋อ ป่าซาง ละปูน ได้ยินที ป่าซาง อ๋อ ป่าซาง ละปูนเนาะ โยมแม่เนาะ โอ้ ขออภัย ก็ต้องหางดง ค่ะ อำเภอป่าซาง จังหวัดละปูนเจ้า ละปูน เป็นกำลังใจให้ท่านนะเจ้า สาธุ สาธุ อนุโมทนาเน่อโยมแม่ ขอบพระคุณ สู้ๆ นะ โควิดมา สู้ๆ เน่อ ปี้น้องป่าซางเน่อ เจ้า ขอบคุณค่ะ รักษาสุขภาพด้วยนะเจ้า แข็งแรง แข็งแรงนะเจ้า เช่นกั๋น เช่นกั๋น คุณโยม อนุโมทนานะ สาธุจ้ะ ขอบคุณค่ะเจ้า ครับ อันนี้ปอละเน่อ ปอละเน่อ ศรัทธาฟังโทมละ เดี๋ยวจะสรุปธรรมหื้อฟัง 54 ละ เดี๋ยวมันจะบ่ตัน แม่ออกตี้โทรมาสาย ขออนุญาตบ่ฮับเน่อโยม นะ ขออนุญาตบ่ฮับ เพราะว่าจะได้สรุปธรรม ญาติโยมทุกท่าน ท่านตังหลาย ในพระธรรมเตสนาเรื่องพระอภัยมณีผูกถ้วนสองนี้ อันนี้ได้อู้จ๋าเถิงเรื่องสองปี้น้องได้ไปเรียนศิลปศาสตร์ หรือว่าเรียนวิชา ยังอีกเมืองเมืองนึ่ง ซึ่งคนผู้ปี้นั้นได้เลือกเฮียนวิชา นะ ส่วนพระสองคนปี้น้องนั้นได้เลือกเฮียนวิชาต๋ามตี้ นะ ทุกคนสนใจ๋ ส่วนผู้ปี้พระอภัยมณีนั้นเรียนวิชาเป่าปี่ ส่วนผู้น้องนั้นก็เฮียนวิชากระบี่กระบองค้อนแก้ว นะ ส่วนผู้น้องยังเปิงใจ๋ยังครูปี่แต่ นะ ส่วนญาติโยมเราทุกท่าน ท่านตังหลายก็ได้ฮู้ได้ทราบ ซึ่งสองคนนี้ก็ใช้เวลาร่ำเรียนวิชาอยู่เป๋นประมาณเวลาทั้งสิ้น 7 เดือน ก็จึงสำเร็จวิชา โดยที่ได้เอาแหวนธรรมรงค์ เป๋นสินขันตั้งขันครู เป๋นสินก้า สินก้า สินก้า เพื่อน้อมถวายเป๋นอาจาริยปูจาแก่คุณครูบาอาจ๋ารย์ ได้เอาแหวนเป๋นของปั๋นทนันในก๋านร่ำเรียนวิชาทั้งสอง ซึ่งก็เมื่อทั้งสองนั้นได้เรียนวิชาครบ 7 เดือน ครูบาอาจ๋ารย์ก็ได้คืนเอายังทรัพย์สินอันมีค่าหื้อแก่บรรดาพระโพธิสัตว์เจ้าและผู้ปี้ เปื้อจักได้เดินทางกลับเมืองรัตนา ซึ่งก็ได้ใจ๊ระยะเวลาเดินทางทั้งสิ้น 15 วันนะ 15 วัน คุณโยมโทรมาตะกี้ 9220 ถ้าจะเป๋นโยมแม่ บ่ได้โทรมาเตื้อเน่อ โยมแม่เน่อ ซึ่งก็ต๋อนนี้ศรัทธาญาติโยมฟั่งโทรมาเตื้อเน่อ เดี๋ยวสัญญาณมันจะขาดจะหายนะโยมแม่เน่อนะ ฟั่งเตื้อ ก็ฉะนั้นแล้วนะ ศรัทธาญาติโยมสาธุชน ญาติโยมเฮาทุกท่าน ท่านตังหลาย เมื่อเฮียนหนังสือนะ ครบนะ ถ้วน 6 วัน ถ้วน 7 เดือน ได้เดินทางกลับเมืองรัตนามา 15 กว่าวัน มาเถิงบ้านปุ๊บ ป้อก็ได้ถามว่า เออ ลูกเฮียนวิชาอะหยังมา เมื่อได้ทราบเถิงความเฮียนวิชาตังสองวิชาจบแล้วนั้น ก็เกียจโขดด่าลูกด้วยอาก๋านนานาต่างๆ เพราะความโมโหโกธา ก็จึงได้ขับเอายังลูกตังสองออกจากเมืองไป ยังบ่ตันได้ล่ำได้ลากั๋นสักกำ อันนี้ก็ถือว่าเป๋นเนื้อหาสาระ ผูกถ้วนสองย่อๆ ผู้ปี้ผู้น้องได้ไปเรียนวิชาต๋ามตี้ตั๋วเองถนัด ต๋ามใจ๋ตั๋วเองถนัดจบแล้ว ได้ครบ 7 เดือนก็กลับไปอยู่ตี้บ้านตั๋วเก่า กลับไปยังบ้านเมืองของตั๋วเก่า แล้วไปเข้าเฝ้าพระบิดา พระบิดาได้ยินได้ฟังอยู่ในขณะนั้นก็ทราบเถิงเหตุผล แต่บ่ได้ฟังเถิงเหตุเถิงผล ก็เป๋นโมโหโกธาโขดลูกตั๋วเก่า ก็ได้ไล่ลูกตั๋วเก่าออกจากเมืองไป ยังบ่ตันได้ล่ำได้ลาผู้เป๋นป้อเป๋นแม่ ผู้เป๋นแม่และราชเสนาอามาตย์สักกำ ฉะนั้นแล้วเนี่ย ศรัทธาญาติโยมสาธุชนพุทธบริษัท นี้เป๋นเนื้อหาสาระสรุปย่นย่อ ก็ในส่วนอันนี้ก็จะได้สมมุติยุติลงไว้แต่เพียงเท่านี้ก่อน ในส่วนผูกถ้วนสองก็ได้อนุญาตปลงวางจบลงไว้แต่เพียงเท่านี้ และในสำหรับวันนี้เนาะ อาตมาภาพก็ขออนุโมทนาบุญเจ้าภาพผูกธรรมผูกตี้หนึ่ง ผูกตี้หนึ่งเนาะ ได้มีหมายมีคุณแม่สม แม่หลวงสมบุญปราบ ศรัทธาจ้างเคี่ยน อำเภอเมือง ร่วมถวายกัณฑ์เทศน์ปู๋จาธรรมผูกตี้หนึ่งนะ แล้วก็โยมแม่สุมาลี ฟองแก้ว อำเภอฝาง ญาติโยมหื้อมาโทรมาหื้อกำลังใจ๋ และญาติโยมจากบ้านปงดอน อำเภอแจ้ห่ม ลำปาง ก็ได้โทรมาหื้อกำลังอกกำลังใจ๋กั๋นในคราวครั้งนี้ในวันนี้ ซึ่งก็ศรัทธาญาติโยมสาธุชนเฮาทุกท่าน ท่านตังหลาย ซึ่งในกาละบัดนี้ยามนี้ ก็อาตมาภาพใก้เถิงเวลาแล้ว 16 นาฬิกากับแหม 59 นาที สำหรับในช่วงเว้นนี้ เวลานี้ยามนี้ อาตมาภาพก็จะได้นำรายการจากลาบรรดาป้อแม่ปี้น้อง คณะศรัทธาญาติโยมสาธุชนหมู่เฮาเจ้าข้าทุกท่าน ท่านทั้งหลายกั๋นไปก่อน แล้วพบปะกั๋นใหม่ในวันศุกร์หน้า สำหรับในวันนี้นะ ขอกำว่าโชคดีจงมีแก่คณะศรัทธาญาติโยมทุกๆ ท่าน ท่านทั้งหลายนั้น จุ่งจักมีเตี้ยงแต๊ดีๆ จิ่มทุวังแด่เต๊อะ ขอเจริญพร